네? 내가 할게. 맛있다. 니들 이거 뭔지 모르지? 와 진짜 크다. 안 들어가. 이게 사람보다 더 중요해. 여태까지 저 사람 숨겨주려고 힘들었네. 어쩔 수가 없었어. 어디 뭐 다친 데 있으면 치료들하고 어른들 집에 좀 데려가. 그치? 다 알고 있는데 얘기도 안 하고 누나들 자꾸 치고 그러니까 너무 맛있는데? 나도 어쩔 수가 없었어. 근데 옛날 스타일. 딱 내가 진짜 좋아하는.